আসসালামু আলাইকুম ভিউয়ার্স, আজকে অনেক খুশির একটা দিন আমরার কাছে, কারণ বহুত দিন পরিশ্রম করার পরে আমরার একটা স্বপ্ন পুরা অইতে যার। আর আজকে থাকি প্রায় 4-5 মাস আগে আমরা একটা ব্লগো কইছিলাম যে একটা সারপ্রাইজ আছে। তো আপনারা অনেকে কমেন্ট করছইন, "কিতা সারপ্রাইজ ভাই, সারপ্রাইজটা কইন না কিতার লাগি?" বা অনেকে ফোন করিও আমরারে জিকাইছইন। তো সারপ্রাইজটা মানে বেশ লেট অই গেছে দিতে সময়, কারণ অনেক প্রবলেমো আছলাম, মাঝে ফ্লাডও গেছে, এরপরে নানান সমস্যা আইছে, অনেক কিছু করার পরে আজকে ফাইনালি অউ দিনটা আই গেছে। তো আজকে আমরা বর্তমানে মারুতি সুজুকি শোরুমর সামনে আছি। আমরার বাকি টিম মেম্বার কিছু ওখানো আছইন, কিছু ভিতরে আছইন। তো শোরুমর সামনে আর আমরা সারা ইখানো দেখি আপনারা নিশ্চয় বুঝিলিছইন যে কিতার লাগি আমরা ইখানো আইছি আর কিতাও বা সারপ্রাইজ অইবো। তো একটু পরে আমরার লগে থাকবা, দেখবা ইনশাআল্লাহ পুরা ভিডিও লাস্ট পর্যন্ত। আশা করি পুরা বুঝতে পারবা ব্যাপারটা। প্রিয় ভিউয়ার্স, আমরা বরাক কণ্ঠ চ্যানেল শুরু করছি মান থাকি অনেক কিছু আমরা অ্যাচিভমেন্ট করছি। আর সবথেকে বড় অ্যাচিভমেন্টটা অইলো গি আপনাইনতর ভালোবাসা পাইছি। আর এর বাদে মানে বড় অ্যাচিভমেন্টর মাঝে ইটা একটা বড় অ্যাচিভমেন্ট আমরার লাগিয়া। আর ইটা একটা স্পেশাল ভিডিও, আর নেক্সটে আরও দুই তিনটা ভিডিও আইবো, ওগুলাও স্পেশাল অইবো। কারণ আমরার Facebook page, main page যেটা বরাক কণ্ঠ অফিসিয়াল, ওটাত 98K follower অই গেছইন, আরও 2K অই গেলে 100K অই যিবো, 1 লাখ ফলোয়ার্স। তো 1 লাখ মানুষ আমরার লগে, আমরারে সহযোগিতা করতরা, ইটাও একটা আমরার মানে খুশি লাগের। তো ইটারও একটা সেলিব্রেশন ভিডিও আইবো। আর অইলো গিয়া আমরার 200 নম্বর নাটকও পড়ি যার, ইটারও একটা সেলিব্রেশন ভিডিও আইবো। আর তো ভালা সাপোর্ট পাইয়ার আপনাইনতর, আর আজকের একটা খুব খুশির দিন। আপনারা আমরারে অলা সহযোগিতা করবা, দোয়া করবা আমরার লগে, আরও যেন আমরার যেটা স্বপ্ন আছে ওটা পূরণ অয়, আর আমরা সমাজর স্বার্থে কাজ করিয়া যাইতাম পারি। ধন্যবাদ। আইজ আমরা অইলাম কি খুব খুশি, কারণ বউত পুরানা একটা স্বপ্ন আমরার, বউত আগ থাকি একটা গাড়ি লইতো লইতো কইয়া কইয়া আবার আইজ ইটা আমরার পুরা অই যার, প্রায় থুড়া বাদে পুরা অই যিবো। আবো তো গাড়ি চাবি পাইছি না, অউ মাত্র আইয়া আমরা মানে শোরুমো আইছি, থুড়া পরে গাড়ি পাইলিমু, গাড়ি দেখিয়া সামনে থোয়া, পরে দেখাইমু গাড়ি কিতা ইখান এখন কইয়ার না, কারণ পরে এমনে দেখাইমু আমরা গাড়ি। চলো এখন কিছু আমরার কাম কাজ আছে, ওটা কিছু আটাইলাই, কয়েকশো সাইন দিবা, আইজ খইরুল ভাই দেখবা। চলো। তোমার ডইতে তো। আমরা প্রায় 3 ঘন্টা বইয়া আছি এক জাগাত, বইতে বইতে আটিয়ার যে বলা গাড়ি আমরা আবো পাইছি না। খালি কাজ চলের, form fill up চলের, সাইন চলের, বউত কাম চলের। মনর ঘুম আইছে, মুখ দেখান পেঁচা করি বই রইছে, খালি বইতে বইতে বুড়া লাগে। গাড়ি পাইতে কিছু একটা কষ্ট করতে লাগে। বেশ লেট নাই, মোটামুটি কাম শেষ অই যায়। গাড়ির বর্তমানে কাজ চলে, পুরা রেডি অই যাবে, এরপরে আপনাদের সামনে চলে যাবে। হ্যাঁ, অপেক্ষা করো, আমরা কিন্তু দিন থেকে অপেক্ষা করি, আপনারা জাস্ট ভিডিওতে অপেক্ষা করবেন। মাঝর টাইমটা তো আমরা স্কিপ করে দিই, আপনারা যারা দেখতে পাচ্ছেন। গাড়ি কি জাত? ফরচুনার? যাবি? গাড়ি কি জাত? গাড়ি যদি আপনারা জানা মতো হইলে আপনারা তখন নাই, বস্তু দেওয়া না, শোরুমে লইয়া গেলে বস্তু দেওয়া পুরা একই বা। কতটা দিন বস্তু করতে হইব, একই বুঝতে পারবেন। আমরা এখন যদি পুরা জানেন না, পুরা যা আরামসে দিতে পারবো, কোনো অসুবিধা নেই। মা ঠিক আছে, যে তালা সাইন দেওয়া লাগে। তাহলে ওই খাইলো দিছো না, আইলো দিছো না। বর্তমানে মনে হয় এখানো পোয়াত আছো, কিছু পোয়াত, রেস্ট লইছিলা, সাইন দিতে। কিছু পোয়াত। ভালা লাগছে। একলগে বওয়া, একলগে ঘুরা। এমনি চাও দেন নি তা? সব দেন, ফ্রি। এখানে এমনি ফ্রি। সব ফ্রি। খুব গরম লাগে, অনুভব হইছি, বুঝছেন নি? আর আজকে আমরা গাড়ি একটা লইয়া সারা দোয়া করবা। আজকে নিমু গাড়ি লইয়া যাইমু। বেশ দেরি হইছিল, গাড়ি ডেলিভারি দিলে। আজকে আমরা খুব খুশির দিন, দেখতে পাইতরা আমরার পিছনে একটা গাড়ি রাখা, এটা আজকে আমরা মানে শোরুম থাকি বাইর করি লইয়া যাইয়ার। তো আমরা বরাক কণ্ঠ পুরা পরিবার আমরা ইখানো আইছি গাড়ি ওটা রিসিভ করার লাগিয়া। মানে আপনারা দেখতে পাইতরা এক সিরিয়ালে আমরা সব আছি। তখন মানে ইনো আগে তারা অনেক কথাবার্তা করি লাইছইন, হুনি লাইছইন আপনারা। তে আমি জিওরে কইয়া, জাকারি ভাইরে কইয়া, জাকারি ভাইরে আমি রইছিলাম মাতার বাকি আর আমি তুরা মাতলাম। নিশ্চয়ই ভিডিও আগে আরও অনেক কিছু বনছে। তো যারা বেশি মানে পরিশ্রম করছে, তারাও বেশি মাতিছে, এর লাগি কুনু অসুবিধা নাই। অখন জাকারি ভাই কিছু মাতুক। তো নতুন মেম্বার ফ্যামিলিত, বরাক কণ্ঠ ফ্যামিলিত এখন ইকো। আর এখন ইকোনমিক্যাল গাড়ি আমরা ইয়ে করলাম, তো নেক্সটে 2023-ত আমরার প্ল্যান আছে ইনশাল্লাহ একটু লাক্সারি গাড়ির, আগার আল্লাহ নে চাহা তো। তো আমরার পুরা টিমর হকলে কিতা কও, ইনশাল্লাহ অইবো না নি? ইনশাআল্লাহ 2023-ত লাক্সারি ইনোভা আইবো ইনশাল্লাহ। আর আপনারার সাপোর্ট থাকে, বিকজ দেখইন আপনারার যদি সাপোর্ট থাকে না, তে আমরা বুঝতে পারতাম নায়। আপনারা সাপোর্ট করবা, আর ইনশাল্লাহ আমরা মানে আপনারারে এন্টারটেইনমেন্ট করতে যাইমু, আর সমাজর লাগি কিছু করার কোশিশ করমু। আর আজকে আর বেশ কিছু কইয়ার না, আমরার বাকি যারা আছইন সারাই কউক্কা। আমি আরও দুই একটা কথা কইলাই, এই যে গাড়ি যেটা আজকে আমরা মানে কিনছি, এটার পিছনে সম্পূর্ণ আপনাদের অবদান আছে, কারণ আপনারা আমরার ভিডিও দেখইন, যার কারণে ভিউ হয় বেশি বেশি, ভিউ হওয়ার কারণে অল্প অল্প কিছু টেকা আমরার কাছে আয়, আমরা কিছু টেকা ইনকাম হয় মাসো, অউ ইনকাম থাকি আমরা এই গাড়িটা কিনছি। আমরা এখানো কেউ পকেট থাকিয়া ব্যক্তিগতভাবে বাড়ি থাকি আনি আমরা এটাত মানে পয়সা অ্যাড করছি না। কমপ্লিট আপনাইন্তর সহযোগিতায় গাড়িটা আমরা কিনতে পারছি। এরপরেও আপনাইন্তর আজকে মানে এই ওখানো দাঁড়াইয়া কইয়ার মানে অসুবিধার সময় যদি কোনো মানুষ অসুবিধার সম্মুখীন হয়, ডাক্তারর কাছে যাওয়ার লাগিয়া হোক, যে কোনো সমস্যার লাগি অ্যাক্সিডেন্ট হোক, আমরা এই গাড়িটা এই ধরনের কাজও সবসময় সহযোগিতা করব ইনশাআল্লাহ। আমরারে পাইবা আপনারার লগে। তো আমরার এই গাড়ির যে প্রসেসিং প্রক্রিয়া যেটা, এটা কমপ্লিট করতে গিয়া আমরারে সবচেয়ে বেশি যারা মানে কোঅপারেশন করছইন, এইচডিবি ফিনান্স আর এখানো মানে জৈনদ্দিগর মারুতি শোরুম, এখানো যে এক্সিকিউটিভ যেইন আছইন হুসাইন আহমেদ। তো আমরা বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকি HDB finance and মারুতির যে হুসাইন আহমেদ ভাইরে অশেষ অশেষ ধন্যবাদ দিয়ার, আর আমরারে সহযোগিতা করার লগে, আর আমরা তোমরা রিকোয়ারমেন্ট দিছি যে in near future আমরা রেফারেন্সে আরো কেউ আইলে তাইন যেন কইছইন যে তারা কমপ্লিটলি তাইন যেন সহযোগিতা করবা, আর ভালো একটা সার্ভিস দিবা, এটার লগে বরাক কণ্ঠ পক্ষ থেকে সবরে ধন্যবাদ। আর কেমন সময় লাগবো ভাই? ভাই, এখন তো ধরলাম। আবো ধরছইন? মোটামুটি আস্তা দিন থাকি অউ ধরছইন তাইন, তাই শেষ অর না, আর বহুত সময় লাগবো, কাম চলের, আপনারা দেখতে পাররা। এক্সট্রা বহুত জিনিস লাগাই, কিতা? সেন্ট বুলে। ইনো খানা পাইতো দূর। না, খুশবু আছে, সে উমগে হোক না। লাগানি পাইবো, পাইবো। গাড়িত মোটামুটি স্টিকার স্টিকার লাগাইয়া, বরাক কণ্ঠ, বরাক কণ্ঠ সব বাদি লেখিয়া লোগো লাগাইয়া। আর যেটুকু একটু ক্যারিয়ার উরিয়ার লাগাইমু, তখন মোটামুটি বহুত সুন্দর অইবো দেখতে। আপনারা কইবা হয়তো ইতা গাড়ি না লই আরও বালা গাড়ি কিছু লইতাম আছলাম। তো ইতা গাড়ি লওয়ার মেইন কারণ অইছে কি আমরা শুটিংও যাওয়া, শুটিংও যাইতে সময় অনেক অসুবিধা অয়। আমরা সারায় মিলিয়া শুটিংও যাইতে অইলে একটা কমফোর্টেবল গাড়ি লাগে, আর ওই হিসাবে ইতা গাড়ি অইলো কি একদম পারফেক্ট শুটিংওর লাগি। অনেক সময় সামান উমানও ক্যারি করতে লাগে, ওই হিসাবে আমরা ও গাড়িটা লওয়া। আর এরপরে ইনশাল্লাহ যদি আরও গাড়ি লই, তাইলে আরও বালা গাড়ি লওয়ার চেষ্টা করমু। কিন্তু আপাতত ওখান দিয়ে শুরু করলাম, বুঝছেন? আপনারা আমরার লগে দোয়া করবা। আর আরও বহুত স্বপ্ন অকল আছে পুরা অইতো, আপনাইন্তরে লগে লইয়া পুরা করতাম ইনশাল্লাহ। আপনাইন্তর সাপোর্ট সহযোগিতা পাইলে সব স্বপ্ন পুরা অইবো। আমরার স্বপ্ন পুরা অওয়া মানে আপনাইন্তর স্বপ্ন পুরা অওয়া, কারণ বরাক কণ্ঠ যেলা আমরার ওলা আপনাইন্তর। তো ভিউয়ার্স, এখন আমরা গাড়ি শোরুম থাকি ডেলিভারি লইয়া আই অইছি। এখন আমরা আইছি আর একটা অ্যাক্সেসরিজ দোকানো আরি। আমরা গাড়িটা কিছু ডিজাইন করাইতাম আরি, কিছু এক্সট্রা সামান লাগাইতাম। তো আমরার মানে অন্য নর্মাল গাড়ি যেটা, ইটা গাড়ি থাকি একটু ইউনিক অইতো চাইয়ার আমরা বরাক কণ্ঠর গাড়িটা। ওটার লাগি আমরা কিছু অ্যাক্সেসরিজ লাগাইমু, এক্সট্রা জিনিস লাগাইমু। আর আমরা ইখানো বরাক কণ্ঠর লোগো লাগাইমু বা কিছু আর্ট করাইমু। তে আর্টর ভিডিও আপনারা অন্য ভিডিওত দেখবা, যেটুকু করাইমু ও সময় আলাদা ভিডিও বানাইয়া দিমু। আর এখন আমরা কিছু সামান লাগাইমু, তো কিতা কিতা লাগাইমু কইছইন? এখন আমরা বর্তমানে লাগাইমু সামনে একটা গার্ড, পিছে একটা গার্ড। আর ওখানো মানে ওই যে কিতা ওটার নাম পাউরি লাইছি, সামনে একটা এরিয়াল লাগাইমু। আর ওটা স্টিলর করমু, ওই যে লক যেটা আছে ওটা সব স্টিল করমু। এরপরে মোটামুটি একটা গাড়ির লুক আইছে, আপনারা দেখরা। তো কমেন্টর মাধ্যমে জানাইবা আমরার মানে গেট আপটা কিরকম অইছে গাড়ির। আর সবে দোয়া আশীর্বাদ রাখবা ইনশাল্লাহ, যাতে আমরা সহি সালামতে বাড়ি ঘরো গিয়া পৌঁছি যাই। ধন্যবাদ সবাই।